자, 안녕하세요. 도망공입니다. 오늘 해볼 거는 황혼의 줌 모드 시작해보도록 하죠. 이렇게 좀 밑으로 내리면 일단 준비는 다 끝났으니까 한번 가볼까요? 아 맞다, 음식들부터 구해야 되는데 이거 왜 보이니? 일단 한번 시작해보도록 하죠. 일단 괜찮겠지? 됐다! 잠깐만, 됐나? 가보겠습니다. 황혼의 숲으로 가는 중. 딱 왔고요. 일단 잠깐만, 이거 왜 이렇게 안 되냐? 됐다. 어제 보자. 뭐가 좋을까? 나 PDP. 여기 어디야? 여기 어디야? 여기 어디야? 잠깐만. 어떡하지? 잠깐만. 잠깐만 죽고 오겠습니다. 다시 가야 돼. 이연. 됐다. 왔다. 여기 빠지면 안 돼. 뭔 소리야? 안 돼, 내가. 보자. 어디 먹을 만한 거 없나, 여기엔. 보자. 일단 오긴 했는데, 여기 이제 아무것도 없는 것 같은데? 아직. 뭐야, 이거? 뭐야? 뭐지? 오늘은 일단 어디 갈까? 자꾸 왜 이걸. 일단 왔고요. 이번엔 여기 보면 반딧불이 얘로 있네. 못 된다. 손이 안다. 이연? 나 왜 이연이? 까마귀 떼기. 이제 가서 이제 보자. 일단 가고는 있는데 토끼. 자, 일단 내 검 어디 갔어? 내 검 어디 갔다? 여기 있다. 이거 뭐야, 이거? 뭐지 이거? 아니다. 잠깐만, 이거 좀 찾아봐야지. 보자. 나가의 숲. 내비. 이거 부셔. 됐다. 일단 왔으니까 나가의 숲. 나가의 이 전던 뭐니? 네, 이거는 제가 혼자 한번 해보고, 네, 다음 스테이지는 헤이드하고 함께 해볼까 생각 중입니다. 그러니까 구독과 좋아요 꼭 해주고요. 난 더 가는 곳을 찾아야 되는데, 이런 곳은 안 되나? 이거 부셔야지. 이거 도대체 언제 부셔지냐? 거의 다 됐다. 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 왔다. 나가가 어딨지? 여기다 스폰 포인트 좀 해주면. 됐다. 머리가 약점이야. 얘 머리가 약점이야. 해요. PDP. 안 돼. 나 혼자 하니까 이게 잘 안 되네. 네. 딱 한번 떼었고, 부터 먹자. 좀 먹어야지. 됐다. 얘 잡아야 돼. 아니면 이거. 내 피. 나가 잡아야. 피앙칸. 뭐였어, 여기가.
아, 이연? 어딨어? 어디 있니? 어디 갔지, 걔 어디 갔냐? 있다. 됐다. 한 번만 더. 이놈 빨리 잡아야 돼. 왜 이렇게 안 들어가니 근데? 팡칸 안돼. 아 잠깐. 거의 다 잡았다. 안돼. 조금만 더. 꼬야도 떼요. 머리도 떼이고. 아 됐다. 이게 이렇게 안 보여. 아, 네. 거의 다 잡았다고. 너도 죽으면 안 돼. 안 돼, 거의 다 잡았는데. 멋있어. 거의 다 잡았다. 조금만. 잡았다! 야, 이게 얼마만인가. 되죠? 한 명 잡았다. 개꿀띠. 얘는 좀 잡고 이제 한번 가볼까? 어디가 출구 어디지? 아 맞다, 나한테 이게 있었지? 됐다. 이제 가서 안돼. 왜 죽니? 이제 리치를 그 뭐였냐? 걔 잡아가야지. 그놈. 그게 어디였어요? 아, 보자. 일단 한번 가보고 있는데요. 자, 일단 가보겠습니다. 여기 집을 발견했습니다. 일단 한번 더 가보도록 하죠. 안 들어가는 게 더 나을 것 같아. 이제 어쩌고 가지? 이제 나가 잡았으니까 리치 잡아가야 되는데. 리치
어디냐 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 한번 가보겠습니다. 여기 뭔가를 발견했는데요. 한번 봐보겠습니다. 뭐지 근데 이건? 한번 더 가보도록 하죠. 근데 이 미호는 뭘까? 반부위 위에 뭐냐 이 거미는? 활 꿀 위에 이거 이렇게 없고 그리고 이제 헤이드 일어났어? 나 지금 일단 나갈 잡고 이제 뭐 니치하는 그 성이 있는 걔 있잖아. 걔 잡으러 가고 있는데 거기 걔 어디 있는지 몰라서 잠깐 이 미호에 들어가서 좀 있고 있었어. 갇혔어? 아니 이제 나가면 돼. 그냥 다시 가 나가. 시상은 이건가? 설마 나 떨어질 뻔. 나가 미호랑 살짝 근처에 있어. 잠깐만. 그러면 헛수고할 필요는 없었잖아. 이제 한번 가보겠습니다. 여기 어디쯤이라고 했는데 헤이드는? 그치? 그래도 거의 꽤나 멀어. 아까 그거 비슷한 거 본 것 같기도 한데 진짜 이거 어딨냐. 근데 집도만 있어. 알았어 조용히 해 알았으니까. 멍멍이다. 야 내 멍멍이 인형 건들지마. 자 혹시 모르니까 오늘 일단 여기서 끝내도록 하겠습니다. 헤이드 너를 인사해. 빠이. 빠이.